저희 벽난로 한번 비교해 보셨을 때 네. 가장 큰 차이점이 가장 큰 차이점이 뭐냐면 특징이나 네, 가장 뭐 큰 있으셨는지. 차이점은 저희는 이렇게 잘 쓰고 있잖아요. 네. 대부분의 다른 데 그 벽난로들은 제가 볼 때는 그분들도 나름대로 비싸게 샀을 것 같아요. 외제고 뭐 이런데 안 쓰는 경우가 대부분이에요. 아, 사용을 안 하세요? 사용을 안 해요. 왜 그러신데요? 불편하대요. 어떤 점이? 그러니까 일단 이 연통 같은 것도 이게 빨아들이는 거 이런 게 잘 안 된다고 그래요. 배기 시스템. 예, 배기 시스템이 잘 안 되거나 아니면 여기는 이제 아까도 했지만 토치로 했지만 불을 딱 켜면 바로 확 올라가잖아요. 그 착화제 넣고. 근데 그런 거가 이렇게 그 만족스럽지 않게 되나 봐요. 그러니까 제 생각에는 제일 첫 번째 제가 느끼기에는 연통이다. 이 연통이 기가 막힌 거다. 그 생각이 많이 들어요.